야구하러 온 건지 여자 꼬시러 온 건지 모르겠다. 이 한 줄이 대만 SNS에 먼저 올라왔고 CCTV 영상까지 같이 붙었음. 근데 이슈가 커지자 그 영상이 바로 인터넷에 번지기 시작했다고. 캡처가 캡처를 낳더니 순식간에 기사까지 올라타면서 불이 확 붙었음. 실상은 더 골 때렸다는데 영상 속 장소는 겉은 파친코처럼 보이는데 안에서는 모니터로 온라인 바카라를 돌리는 변종 도박장이라고 함. 해당 영상에서는 고승민 선수가 직원으로 추정되는 여성에게 성추행을 하는 듯한 모습도 잡혔지만 오해로 밝혀졌고 불법 도박 혐의만 받고 있다고. 롯데는 면담 끝에 고승민, 나승엽, 김동엽, 김세민 총 4명의 출입을 확인했다고 공식 인정했어. 즉각 귀국 조치에 KBO 신고 선수단 전체 경고까지 한 번에 내려감. 이대호랑 강민호가 왜 예전부터 외출 금지를 외쳤는지 이제야 딱 맞아떨어졌다고?